މިނޫން ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވޭ ރޫޓް މާޗް ކުރިއަށް ދާނެ ގޮތް، ދާނެ މަގުތައް އަޅުގަނޑު ދަންނަވާލާނަން. ޗާންދަނީ މަގުން އުތުރަށް ބޮޑުތަކުރުފާނު މަގުން އިރަށް ޖުމްހޫރީ މައިދާނަށް، މައިދާން ހުރަސްކޮށް ޖުމްހޫރީ ހިނގުމުން ދެކުނަށް އަމީރު އަޙްމަދު މަގުން އިރަށް ސޯސަން މަގުން ދެކުނަށް އިރުދޭމާ ހިނގުމުން ދެކުނަށް ކަނބާ އައިސާރާނީ ހިނގުމުން އުތުރަށް މަޖީދީ މަގުން އިރަށް ގޮސް މާކިރީ ލައިޓް ކައިރިން ފަރީދީ މަގުން ގޮސް އޯކިޑް މަގަށް އަޅައިގެން އިރަށް ގޮސް ޗާންދަނީ މަގާ ހަމަޔަށް. އަދި މިހާ ހިސާބުން މިނޫން ދުވަހުގެ ރަސްމީ ޕެރޭޑާ ކުޅިވަރުތައް ރަސްމީ ގޮތުން ފެށުނީ. ކުޅިވަރުތައް ބެއްލެވުމަށްޓަކާ ޖުމްހޫރީ މައިދާނުގަ ތައްޔާރުކޮށްފައިވާ ޚާއްޞަ ކުޅިބަލާގޭގަ ތިއްބެވި ބޭފުޅުން ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންގެ އިތުރުން ދައުލަތުގެ ވަޒީރުންނާ ސަރުކާރުގެ އޮފީސް އޮފީހުގެ ވެރިންނާ ބޭރު ޤައުމުތަކުން ރާއްޖެ ކަނޑައަޅުއްވާފަ ތިއްބަވާ ސަފީރުންނާ މާލޭގެ އަވަށްއަވަށުގެ ކަމުވޮށިގެންވާ ބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ. އަދި މި ބޭފުޅުންގެ އިތުރުން ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ޖުމްހޫރީ މައިދާނަށް އެއްވެ މި ޕެރޭޑާ ކުޅިވަރު ބެލުމަށްޓަކާ އެބަ ތިބި. އޭގެ ތެރޭގަ ބޮޑެތި މީހުންނާ، ޒުވާނުންނާ، އަންހެނުންނާ އަދި ވަރަށް ކުޑަކުދިން ވެސް ހިމެނޭ. ދިވެހިރާއްޖޭގެ މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ މިއަދު ހެނދުނު ރައީސުލްޖުމްހޫރިއްޔާ ޤައުމާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވި. އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ދިވެހި ޤައުމިއްޔަތާ ދިވެހި މިނިވަންކަމުގެ އެންމެ ވަރުގަދަ ބިންގަލަކީ މާތްވެގެންވާ އިސްލާމް ދީން ކަމުގަ ވިދާޅުވި. ރައީސުލްޖުމްހޫރިއްޔާ ޤައުމާ މުޚާޠަބު ކުރައްވަމުން ވިދާޅުވި ގޮތުގަ ދިވެހިރާއްޖެއަކީ ރާއްޖެ އިސްލާމްވީންސުރެ ސައްތައިން ސައްތަ މުސްލިމް ޤައުމެއް. އަދި އަޅުގަނޑުމެން މި އިޙްތިފާލް ކުރަމުންދާ މި ރަސްމިއްޔާތަކީ އަޅުގަނޑުމެންނަށް އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތުން ފާހަގަކޮށްލެވޭ ރަސްމިއްޔާތެއް. އަދި އަޅުގަނޑުމެންނަށް މިނިވަންކަން ލިބުމުގެ އުފާ އަޅުގަނޑުމެން ފާހަގަކުރަމުން މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ޤައުމާ މުޚާޠަބު ކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ވިދާޅުވި ގޮތުގަ، ދިވެހި ޤައުމު މިނިވަންކަންމަތީ ދެމިއޮތުން ބިނާވެގެން ވަނީ ރާއްޖޭގެ އަމިއްލަވަންތަކަމުގެ ރުކުންތައް ހަރުދަނާކޮށް ދެމެހެއްޓުމުގެ މައްޗަށް. ރާއްޖޭގެ އިސްލާމީ ދިވެހި ޝަޚްޞިއްޔަތަށް ކިލަނބުކަމެއް އަޔަނުދީ ހިފެހެއްޓުމުގެ މައްޗަށް. ދިވެހި ރައްޔިތުންގެ ޤައުމީ އަދި ދީނީ އެއްބައިވަންތަކަން ހިމާޔަތްކުރުމުގެ މައްޗަށް. އެހެންކަމުން އަޅުގަނޑުމެންގެ ހިތާ ސިކުނޑިއާ ކުޅެލުމަށް ރޭވޭ ނުބައި ރޭވުންތަކަށް ކުރިމަތިލުމަށްޓަކާ އެންމެން އަތުކުރި އޮޅާލުމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ހެނދުނު ދިވެހި ޤައުމަށް ގޮވާލެއްވި. އަދި މިހާރު އަޅުގަނޑުމެންނަށް އެކި ކުލަކުލައިގެ ހެދުމުން ޒީނަތްތެރިކުރެވިފައިވާ ސްކޫލް ކުދިން މިތަނުން ފެންނަމުންދާއިރު، ހަމައެއާއެކު އެ މަންޒަރު ދުށުމަށްޓަކާ އަޅުގަނޑުމެންގެ ރައްޔިތުން ތެރެއިން ކުދިބޮޑު އެންމެން އެއްވެ ތިބިއިރު، އަދި އަޅުގަނޑުމެން ކަނޑައަޅަންވީ ޢަޒުމަކީ މިއީ، އަޅުގަނޑުމެން އިޖާބަ ދޭންވީ މި ގޮވާލެއްވުމަށް، އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ގޮވާލެއްވުމަށް. ރައީސުލްޖުމްހޫރިއްޔާ އަދި ވިދާޅުވި، ދިވެހިންގެ ދީނާ ވަޠަން ހިމާޔަތްކުރުމުގަ މިނިވަންކަމުގެ އައްޑަނަތައް އުފުލާލުމަށް ވެސް އެމަނިކުފާނު ގޮވާލެއްވި. އަދި މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ ނޭޝަނަލް ސެކިއުރިޓީ ސަރވިސަސްގެ ބޭކަލުން. މި މާލޭ އިންގްލިޝް ސްކޫލްގެ ދަރިވަރުން އެކުދިންގެ ސްކޫލް ބޭންޑްގަ. ފަހަތުން ގަލޮޅު މަދަރުސާގެ މާޗިން ސްކޮޑް. އަދި މާފް ކުރައްވާ. Now you can see the march past by the National Security Service with NSS band. ތިޔަ ފެނިވަޑައިގަންނަވަނީ ނޭޝަނަލް ސެކިއުރިޓީ ސަރވިސްގެ މާޗް ޕާސްޓް ބޭންޑާއި. އާދެ، މިއީ މާމިގިލީ އިންގްލިޝް ސްކޫލްގެ ދަރިވަރުން އެކުދިންގެ ސްކޫލް ބޭންޑްގަ. ފަހަތުން ގަލޮޅު މަދްރަސާގެ މާޗިން ސްކޮޑް. March past by the students of Male English School, އަދި މިހާރު މި ފެނިވަޑައިގަންނަވަނީ އެމްއީއެސް ސްކޫލްގެ ދަރިވަރުން. އަދި އެމްއީއެސްގެ ދަރިވަރުންނާއެކު ފަހަތުން ގަލޮޅު މަދްރަސާގެ ދަރިވަރުން. އަދި މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ ދިވެހި ގައުމާ މުޚާޠަބު ކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ދެއްކެވި ވާހަކަފުޅުގަ މިނިވަން ދުވަހަކީ ކޮބައިކަމުގެ މައްޗަށް ބައްލަވާލެއްވި. އަދި މިނިވަން ކަމާމެދު ސަމާލުވުން ކުޑަވާ ސަބަބުތަކުގެ މައްޗަށް ވެސް ބައްލަވާލެއްވި. އަޅުވެތިކަމުން ބިރުވެރި ވެއްޓަކަށް ބަދަލުވުމުން ނޫނީ ގިނަ ފަހަރަށް މިނިވަންކަމުގެ ފުރިހަމަ އަގު ވަޒަންކުރާކަށް ނޭނގޭ ކަމަށާ، އެހެންނަމަވެސް އަޅުވެތިކަމަކީ އެންމެ ހިނދުކޮޅަކަށް ވެސް އޭގެ ރަހަ ދެކެން އެކެއްގެ ވެސް ހިތް ރުހޭނެ ކަމެއް ނޫން ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. އަދި 1998 ވަނަ އަހަރުގެ މިނިވަން ދުވަހު، އަދި މިނިވަން ދުވަހުގެ ރަސްމިއްޔާތު އަޅުގަނޑުމެން ކުލަގަދަ ގޮތެއްގަ ފާހަގަކުރަމުން ދާއިރު، މިދިޔަ އަހަރުގެ މިނިވަން ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ ގައުމަށް ކުރެއްވި އިލްތިމާސް މަތިން ވެސް އަޅުގަނޑުމެން ހަނދާންކޮށްލަން ޖެހޭ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަވަނީ، އަޅުގަނޑު މިއަދު ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް މި އިލްތިމާސް ކުރަނީ، ރާއްޖެ ދެކެމުންމިދާ ކުރިއެރުމާ ހަމަޖެހުން އަންނަން އޮތް ޖީލްތަކަށް ރައްދުކޮށްދިނުމަށްޓަކާ، އަޅުގަނޑުމެން އެންމެންނަކީ މުޖްތަމަޢުގެ ހަރުދަނާ ހަމަތަކަށް ތަބާވާ ބަޔަކު ކަމުގަ ވުމަށް، އަޅުގަނޑުމެން އެންމެންނަކީ އިސްލާމީ އުސޫލުތަކަށް ބޯލަނބާ ހެޔޮލަފާ ބަޔަކު ކަމުގަ ވުމަށް، އަދި އަޅުގަނޑުމެން އެންމެންނަކީ ޤާނޫނުތަކަށާ ޤަވާއިދުތަކަށް ޙުރުމަތްތެރިކޮށް ހިތާ ބަޔަކު ކަމުގަ ވުމަށް، އަދި ދީނީ ވާޖިބުތަކަށް ރައްކާތެރިވުމާ، ތަހުޒީބުވެފައިވާ މުޖްތަމަޢެއްގެ ރީތި މިންގަނޑުތަކަށް ކަމޭހިތުމާ، ޤާނޫނާ ޤަވާއިދަށް ކިޔެމަންވުމާ، ޝަރަފްވެރި ދިރިއުޅުމެއް އުޅެން އާދަކޮށްދިނުމުގެ ޤައުމީ މަސައްކަތެއް ފެށުމަށް އަޅުގަނޑުމެން އަދި އެމަނިކުފާނު މިދިޔަ އަހަރު ގޮވާލެއްވި. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ އަމީނިއްޔާ ސްކޫލްގެ ދަރިވަރުން. އާދެ، އަޅުގަނޑުމެން މިއަހަރު މި ފާހަގަކުރާ މިނިވަން ދުވަހަކީ، އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ ވަރަށް ތާރީޚީ ގޮތުން ފާހަގަކޮށްލެވޭ މިނިވަން ދުވަހެކޭ. އެއީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ އާ ޤާނޫނު އަސާސީ 27 ނޮވެމްބަރު 1997ގަ ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރެއްވުމަށްފަހު، 1 ޖަނުއަރީ 1998 ވަނަ ދުވަހުން ފެށިގެން އާ ޤާނޫނު އަސާސީއަށް ރާއްޖޭގަ ވަނީ ހިންގަން ފަށާފަ. އަދި މި އާ ޤާނޫނު އަސާސީއަށް ޢަމަލު ކުރަން ފެށި ފަހުން އަދި މި ފާހަގަކުރެވޭ ފުރަތަމަ މިނިވަން ދުވަސް. އަދި މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ އީޕީއެސްއެސްގެ ދަރިވަރުން. ޕްރެޕަރޭޓަރީ އެންޑް ސެކަންޑަރީ ސްކޫލްގެ ދަރިވަރުން. އީޕީއެސްއެސްގެ ދަރިވަރުންގެ ފަހަތުން މަދްރަސަތުލް އާލިޔާގެ ދަރިވަރުން. This is the march past by the students of English Preparatory and Secondary School, accompanied by their school band. އަދި މިނިވަން ދުވަހުގެ މުނާސަބަތުގަ މިއަދު ހެނދުނު ރައީސުލްޖުމްހޫރިއްޔާ ޤައުމާ މުޚާޠަބު ކުރައްވަމުން ވިދާޅުވި ގޮތުގަ، ޤައުމީ މިނިވަންކަން ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށްޓަކާ މަގުފަހިކޮށްދޭ އެންމެ މުހިއްމު ކަމަކީ ރައްޔިތުން މެދުގަ ޞުލްޙަވެރިކަމާ، އަމަން އަމާންކަމާ، ހަމަޖެހުމާ، އެކުވެރިކަމާ، އެއްބައިވަންތަކަން ޤާއިމްވެފަ އޮތުން ކަމުގަ ވިދާޅުވި. އަދި މި މަތިވެރި ނިޢުމަތްތަކުގެ ހިޔާވަހިކަމުގަ މިދިޔަ އަހަރުވެސް ދިވެހިރާއްޖެ ވަނީ އެކަށީގެންވާ ކާމިޔާބީތަކެއް ހާސިލްކޮށްފާ ކަމަށާ، މިގޮތުން ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ އާ ޤާނޫނު އަސާސީއަށް މިއަހަރުގެ ޖެނުއަރީ މަހު 1 ވަނަ ދުވަހުން ފެށިގެން ޢަމަލު ކުރެވެމުން ދާކަމީ އަޅުގަނޑުމެން ހާސިލްކުރި ވަރަށް މުހިއްމު ކާމިޔާބީއެއް ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައިވޭ. އަދި މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ ޕެރޭޑަށްފަހު މިރޭ އޮންނަ ސްކޫލް ކުދިންގެ ކުޅިވަރުތަކުގަ ބައިވެރިވާ ސްކޫލްތަކުގެ ދަރިވަރުން. ސްކޫލް ކުދިންގެ ކުޅިވަރުގަ މިއަހަރު ހަތަރު ސްކޫލެއް ބައިވެރިވޭ. އެއީ އިސްކަންދަރު ސްކޫލް، އީޕީއެސްއެސް، މަޖީދިއްޔާ ސްކޫލް އަދި އަމީނިއްޔާ ސްކޫލް. ސްކޫލްތަކުގެ ދަރިވަރުންގެ އިތުރުން އަދި މި ރަސްމިއްޔާތަށް ޚާއްޞަ ގޮތެއްގަ ދަޢުވަތުތެރިވެގެން ވަޑައިގެން ތިއްބެވި އިއްޒަތްތެރިންގެ އިތުރުން ވެސް ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން އަދި މިތަނަށް މިރޭގެ މި އިޙްތިފާލްތައް ދުށުމަށްޓަކާ ހާޒިރުވެ ތިބި. މި މަދްރަސަތުލް އަޙްމަދިއްޔާގެ ދަރިވަރުން. އަދި މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ މަދްރަސަތުލް އަޙްމަދިއްޔާގެ ދަރިވަރުން. March past by the students of Madrasatul Ahmadiyya, accompanied by their school band. އަދި މިހާރު ފެށިގެން ކުރިއަށް މިދަނީ ދުވަހުގެ ރަސްމީ ޕެރޭޑާ ކުޅިވަރުތައް. މިހާރު ތިޔަބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވަނީ މަދްރަސަތުލް އަމީރު އަޙްމަދުގެ ދަރިވަރުން. Accompanied by their school band. އަދި މިނިވަން ދިދައެއްގެ ހިޔާވަހިކަމުގެ ދަށުގަ މިނިވަންކަމާއެކު އަޅުގަނޑުމެން ފާޅުކުރަމުން މިދާ ޝުޢޫރުތަކާ، މިނިވަންކަމާއެކު އަޅުގަނޑުމެން ބާއްވަމުން މިދާ އިޙްތިފާލްތަކަކީ، އަދި މިނިވަންކަމާއެކު އަޅުގަނޑުމެން އެ މަންޒަރު ދެކެމުން މިދާ މަންޒަރުތަކަކީ، އަދި އަޅުގަނޑުމެންނަށް އެއަށްވުރެ އަގުބޮޑު އެހެން ނިޢުމަތެއް ދުނިޔޭގަ ލިބޭނެ ފަދަ ނިޢުމަތެކޭ ދެންނެވޭނެ. އަދި އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ފުރިހަމަ މިނިވަންކަން. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ މަޖީދިއްޔާ ސްކޫލްގެ ދަރިވަރުން. މި މަޖީދިއްޔާ ސްކޫލްގެ ދަރިވަރުން އެކުދިންގެ ސްކޫލް ބޭންޑް. ފަހަތުން މާފަންނު މަދްރަސާގެ މާޗް އެސްކޯޓް. March past by the students of Majeediyya School, accompanied by their school band. They are followed by the march escort of Maafannu Madrasa. މަޖީދިއްޔާ ސްކޫލްގެ ފަހަތުން މާފަންނު މަދްރަސާގެ ދަރިވަރުން ވެސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އަދި ޕްރޮގްރާމް ހަމަޖެހިފައިވާ ގޮތުން ޕެރޭޑަށްފަހު ދެން އަޅުގަނޑުމެން މި ހުށަހަޅާލަނީ ސްކޫލް ކުދިންގެ ކުޅިވަރުތައް. މިގޮތުން އެންމެ ފުރަތަމަ އިސްކަންދަރު ސްކޫލް. މިނިވަންކަމުގެ އުފަލާ އަދި ސްކޫލް ކުދިންގެ ކުޅިވަރުތައް ތެރެއިން އެންމެ ފުރަތަމަ ތިބޭފުޅުންނަށް ގެނެސްދޭނީ އިސްކަންދަރު ސްކޫލް. އިސްކަންދަރު ސްކޫލްގެ ދަރިވަރުން ހުށަހަޅާދޭ އައިޓަމަކީ.